패브릭과 그에 관련된 액세서리들로 작품을 표현하고 있는 엘로디 팔공님의 전시회를 최근에 갔다 왔고요. 그리고 그 중에서 정말 눈을 떼지 못한 한 작품을 집으로 가져왔습니다. 그래서 좀 소개를 시켜드리려고요. 이분은 샤넬에서 자수장으로 일을 하셨고요. 그리고 그때 경험을 바탕으로 본인만의 이제 창조적인 활동을 하고 계시고, 원래 전공은 유화를 하셨던 분이래요. 그래서 여기 보면은 이 모든 것들이 페인팅이 아니라 모두 천이나 아니면은 그에 관련된 비즈 또는 부속품들, 그런 것들로 작업을 하셨습니다. 그리고 이분의 뮤즈는 갸이아, 대지의 여신인데요. 이 작품의 이름은 갸이아 울라 심포니크 옹 블루입니다. 대지의 여신을 이제 블루 속에서 형상화시킨, 블루가 상징하는 것이 꼭 우울이나 또는 그런 슬픔이 아니라고, 제가 직접 만났을 때 본인이 보는 블루는 모든 색을 포함한 기품을 표현한다고 말씀하시더라고요. 여기는 라떼르 블루, 어겐 블루. 여기는 보면 이제 라떼르는 땅이란 뜻이고 파란 땅. 여기 보면 치마에 이런 자수 같은 것들이 정말 놀랍습니다. 그리고 작품이 벽에 거는 형식이기 때문에 생각보다 다 크기가 좀 큰 편이고, 작품들을 대충 보여드릴게요. 여기는 르샤 블루, 파란 고양이. 젊은 여자의 꿈이라는 제목입니다. 정말 보기만 해도 몽환적이네요. 실제로 보면 그 가치가 정말 놀랍습니다. 그래서 여기 보시면은 샤토드 르르마랑에서 엑스비션을 했었고요. 그때 있었던 작품들, 지금 이게 전부 패브릭으로 표현을 한 거죠. 얼굴이라든지 갸이아 몽골리안들에게서 어떤 영감을 받으셨다고 하셨고요. 전 세계를 여행을 많이 다니셨대요. 그때마다 이제 얻었던 영감들을, 실제 작품이 지금 전시되어 있는 모습인데 이 정도로 꽤 크기가 있는 작품들이 많고, 하나하나 정말 한 땀 한 땀 다 직접 손으로 하시기 때문에 제작 기간이 어마어마하게 길다고 합니다. 여기는 부케 드 플레르 드 주아, 기쁨의 부케. 여기는 부케 드 플레르 드 주아, 같은 작품이고요. 연작이고. 르베세, 베세는 이렇게 굽히다 뭐 이런 뜻이거든요. 근데 뭔가 융통성 이런 걸 표현하지 않았나 싶고, 메레피 오 옹브루 블루. 여기는 파란 그림자 속의 엄마와 딸. 엄마와 딸을 모티브로 많이 잡으신 걸 보니까 아무래도 딸이 있지 않을까. 그리고 이런 마테르니티 모성애나 여자의 그 자궁에 관련된, 그리고 항상 또 새를 같이 형상화시키는 그런 작품을 많이 하시고요. 여기는 갸이아 메탈리크, 뭔가 좀 우주적인 그런 심오함이 드러나 있습니다. 그냥 그 자체로 정말 아름답죠. 르부케 드밤 빵띠르슈르 그리아지. 이 작품 같은 경우는 아마 천을 입히고 그 위에 또 채색 작업도 따로 하셨어요. 정말 이 작품 멋있네요. 너무 아름답습니다. 라떼르 블루, 파란 땅의 그 연작이고요. 엑스포지션 부클르드 센에서 또 2014년에 엑스포지션을 하셨고, 여기 보시면은 아트 온 캐피탈 그랑팔레, 2014년에는 드디어 그랑팔레에서 엑스비션을 하셨어요. 그리고 갸이아 누아르, 검은 갸이아. 이것도 정말 아름답네요. 갸이아 테르드베르. 갸이아 테르드 크리스탈. 크리스탈을 이제 또 머티리얼로 많이 사용을 하셨고, 여기서는 엑스포지션 에스파스 르누아르,
브렐 말메종 여기도 굉장히 유명한 곳이거든요. 거기서 또 엑스포지션을 하셨고요. 게아야 테르드 크리스탈, 게아야 테르드 크리스탈 1 and 2 이것도 다 연작 시리즈고 이 작품 같은 경우 굉장히 좋네요. 랑팡 엘라 뿌페 이것은 이제 아이와 그녀의 인형을 같이 형상화했는데 참 아름답습니다. 여기도 가이아의 라르브르드비 생명의 나무와 가이아 라비에르지 존 가이아라 후스 이 작품도 정말 아름답죠? 그리고 작가님이시고요. 본인에 관한 소개가 되어 있고 샤또 드 바스크에에서도 엑스포지션을 하셨고요. 이 작품 멋있네요. 샤또에서 엑스피션을 했을 때 전시 모습입니다. 가이아 블루 뉴아즈 이 작품 몽환적이네요. 누아르와 블랑 흑백만 사용한 작품 그리고 루브르에서 드디어 2015년에 작품을 전시하셨습니다. 그래서 제가 모셔온 작품은 바로 이 작품이고요. 이 작품의 이름은 레주아조 블루 파랑새들입니다. 사실 저는 이걸 너무 마음에 들어서 그냥 갤러리 통해서 사면서 그 타이틀도 몰랐었거든요. 그냥 제 생각에는 이게 바다가 아닐까. 그리고 저 파란 것들은 오징어라든지 그런 해산물이 아닌가. 그렇게 막연히 생각을 했는데 이게 파랑새들이고 그리고 이 여인 가이아가 익숙하던 곳을 떠나서 미지의 세계를 도달을 한 그런 상태, 거기에서 희망을 찾고 있는 그것을 형상화했다고 그렇게 말씀해 주셨어요. 제가 정말 특히 반했던 부분은 이 부분, 이 꽃 자수 표현이 정말 놀랍죠? 그리고 하나하나 다 자수로, 그리고 여기도 보시면은 천 표현 자체부터 세심하게 모든 공법이 다 달라요. 스커트 같은 경우는 비즈를 정말 꼼꼼하게 잘 하셨고, 그리고 이게 빛의 각도에 따라 또 보이는 게 다르더라고요. 여기 보시면은 작가의 시그니처가 또 자수로 놓여 있습니다. LOD 80 블루버드를 이제 형상화한 것들인데 인브로이더리 정말 놀랍습니다. 그래서 전체적으로 보고 있으면 정말 기분이 묘하게 안정이 되면서 평화로워지는 그런 느낌을 받아요. 영험하면서 뭔가 신비로운 기운으로 가득 차 있는 것 같고, 아무래도 가이아라는 대지의 여신이기 때문에 그런 느낌을 받지 않나 싶고요. 그리고 여기 보시면은 크리스찬 디올 핸들을 이렇게 또 재활용을 하셨죠. 그런 표현들도 재밌고 특이합니다. 이런 꽃 같은 경우도 다 핸드메이드로 본인이 직접 리폼하셔서 그렇게 다 표현을 했고, 작품에 이렇게 대가 같이 포함이 되어 있어요. 그래서 충분한 무게감을 주어서 항상 변함없이 견고하기로도 유명하다고 합니다. 이 작품이 들어오고 나서 방이 확 살았어요. 벽을 볼 때마다 안정된 느낌을 받고 정말 멋있습니다. 프랑스에서는 예술품을 구매를 하면 작가가 페이먼트가 다 끝난 시점에서 서티피켓을 따로 우편으로 발송을 해줘요. 서티피켓을 이렇게 보내주셨네요. 저희가 산 것이 레주아조 블루
그래서 본인이 직접 개런티 한다는 그런 내용이고요. 그리고 포맷이 여기 나와 있는데 1m 14 그리고 1m 3. 그리고 2013년이었군요. 테크닉은 믹스가 되어 있다고 되어 있고요. 그리고 작가의 사인이 들어가 있습니다. 정말 뿌듯하네요. 그리고 친필로 이렇게 친필로 직접 글도 써서 주셨어요. Karma's gonna get you, gonna knock you right on the head. You better get yourself together, pretty soon you're gonna be dead. What in the world you thinking of? Laughing in the face of love. What on earth you trying to do? Bonjour. It's up to you. Excusez-moi, on vous Yeah, you. Alors c'est nous. Some karma's gonna get you, gonna look you right in the face. Better get yourself together,